హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. రాధా గోవిందాలయం తరఫున అందరికీ కూడా స్వాగతం, సుస్వాగతం. ఈరోజు మనం 3వ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయంలో మనం స్థితప్రజ్ఞుడి గురించి చెప్పుకున్నాము. స్థితప్రజ్ఞుడు అంటే ఎలా ఉండాలి అనే దాని గురించి, స్థితప్రజ్ఞుడు ఏ విధంగా ఉండాలి. స్థితప్రజ్ఞుడు అంటే అక్కడ ప్రశ్నలు వేశారనమాట అర్జునుడు. ఏమని అడిగారు అర్జునుడు 2వ అధ్యాయంలో? 54వ శ్లోకంలో స్థితప్రజ్ఞస్య కా భాష సమాధిస్తస్య కేశవ స్థితదేః కిం ప్రభాషేత కిమాసీత వ్రజేత కిం. స్థితప్రజ్ఞుడు అంటే 4 ప్రశ్నలు వేశారు ఆయన. ఆ గుర్తులేంటి? స్థితప్రజ్ఞుడిని ఏ విధంగా గుర్తించాలి? అతడు ఎట్లా మాట్లాడతాడు? అతని భాష ఎట్లా ఉంటుంది? అతడు ఎట్లా కూర్చుంటాడు? ఎట్లా నడుస్తాడు? ఇవన్నీ కూడా అడగటం జరిగింది. అంటే స్థితప్రజ్ఞుడి గురించి అడిగారనమాట ప్రశ్నలు. దానికి 55వ శ్లోకం నుంచి 72వ శ్లోకం వరకు ఆయన భగవంతుడు సమాధానం చెప్పారు. స్థితప్రజ్ఞుడు అంటే ఈ విధంగా ఉండాలి అంటే ఇంద్రియ తృప్తి అదంతా కూడా ఉండకూడదు వాళ్ళకి. ఇంద్రియాలన్నింటినీ కూడా నిగ్రహించుకోగలగాలి స్థితప్రజ్ఞుడు అంటే. అంతఃకల్మషాలన్నీ కూడా లేకుండా ఉండాలి. లేకుండా వాళ్ళు జ్ఞాన సముపార్జనలోనే ఉండాలి. వాళ్ళు ఎంతసేపటికి జ్ఞాని అయి ఉండాలన్నమాట. పూర్తిగా అంటే పూర్తిగా అంతఃశుద్ధి కలిగి ఉండి ఇంద్రియాలను నిగ్రహించుకొని వాళ్ళు ఎప్పుడు భగవంతుడి ధ్యానంలో ఉండాలి. భగవంతుడి ధ్యానంలో ఉంటూ అంటే కొన్ని రోజులు ఎట్లా ఉండాలి, ఎట్లా నడుచుకుంటాడు అతను అంటే ఈ సుఖ దుఃఖాలకి, మళ్ళీ మాన అవమానాలకి, వీటికన్నిటికీ అతీతంగా ఉంటాడనమాట స్థితప్రజ్ఞుడు. అది చెప్తారు. అన్నింటికీ కూడా అతీతంగా ఉంటాడు. భౌతిక ప్రపంచంలో మంచి కానీ చెడ్డ కానీ, ఏది ప్రశంస కానీ నింద కానీ, ఏదొచ్చినా సరే దేన్నైనా సరే సమానంగా తీసుకుంటాడు. అసలు ఏమి చెలించడు అనమాట వాటికి అని చెప్తారు భగవంతుడు. ఇంద్రియాల విషయంలో ఇంద్రియాలన్నింటినీ తన అధీనంలో ఉంచుకుంటాడు. జ్ఞానం మీద సుస్థిరం చేస్తాడు. తర్వాత ఇంద్రియార్థాలందు రుచి ఉండదు, అతనికి ఇష్టం ఉండదు. అంటే ఇది చూద్దాము, ఇది చేద్దాము, ఇది కొనుక్కుందాము, కారు బాగుంది, ఆ ఇల్లు బాగుంది, ఆ నగలు బాగున్నాయి, అవి కొనుక్కుందాము అంటే ఆసక్తి ఉండదు వాటి మీదంతా కూడా. ఆ రుచి అనేది లేకుండా ఉంటుంది. అంటే జ్ఞానం మీదే స్థిరుడై ఉంటాడట అతను స్థితప్రజ్ఞుడు. తర్వాత ఇతను ఏంటంటే ఇంద్రియాలు వాటిని నిగ్రహించుకోగలుగుతాడు. యుక్తాయుక్త జ్ఞానాలు పండితుని యొక్క మనస్సును కూడా బలవంతంగా ఆకర్షిస్తాయి. ఏమంటే ఇంద్రియాలు, ఇంద్రియ తృప్తి అనేది ఎటువంటి వాడిని కూడా ఆకర్షిస్తుంది. కానీ వాటినన్నింటినీ కూడా నిగ్రహించి ఆ భగవంతుడి మీదే ధ్యాస పెడతాడట. నాయందే స్థిరముగా ఉంచేవాడు స్థితప్రజ్ఞుడు అనబడును. తన బుద్ధిని పూర్తిగా భగవంతుడి మీదే ఉంచుతాడనమాట. ఆ ఇంద్రియాలని కంట్రోల్ చేసుకోవటం కోసంగా. ఇంద్రియార్థాలను గురించి ఆలోచించినప్పుడు మానవునికి వానిపై ఆసక్తి కలుగుతుంది. అంటే వాటిని గురించి కూడా ఆలోచించడు. ఇంద్రియార్థాలు అంటే ఏంటి? ముక్కుతో చేసేవి,
చెవులతో చేసేవి, కళ్ళతో చేసేవి, నోటితో చేసేవి, ఇవన్నీ ఇంద్రియార్థాలు. వాటిని గురించి ఎక్కువగా పట్టించుకోడు, ఆలోచించడు వాటి గురించి. ఆ కోరికలు, ఆ కోరిక అనేది జనిస్తుంది, కామం అనేది కలుగుతుంది అనమాట, కోరిక కలుగుతుంది. కాబట్టి కామం నుంచి కోపం ఉత్పిల్ల, కో ఆ కామం తీరకపోతే కోపం వస్తుంది. కాబట్టి వాటినన్నింటినీ కూడా, కోపాన్ని కూడా జయించి ఉంటాడు స్థితప్రజ్ఞుడు. రాగద్వేషాలు ఉండవు వాళ్ళకి. భగవంతుడి మీద సంపూర్ణమైనటువంటి అనుగ్రహాన్ని పొంది ఉంటారు వాళ్ళు. ఇంద్రియాలను వశం చేసుకున్నవాడు భగవంతుడి అనుగ్రహాన్ని పూర్తిగా పొంది ఉంటారు. ఇలాంటి వాళ్ళు, ఇలాంటి లక్షణాలన్నీ కలిగి ఉంటారు స్థితప్రజ్ఞులు. మనస్సుని అన్నిటికీ కారణం ఏంటి? మనస్సే, ఆత్మ కాదు. మన కోరికలు కానీ ఏవి కానీ మనస్సులోనే స్థిరమవుతాయి. ఆ మనసులో స్థిరమైన వాటిని అవేంటంటే, మనస్సు అనేది శాశ్వతం కాదు, అశాశ్వతం. ఆ మనసులో కోరికలు కూడా అశాశ్వతం. కాబట్టి అవి తేలిగ్గా తొలగించుకోవచ్చు వాటిని. ఆత్మలో ఉన్నాయనుకోండి, అవి తొలగించుకోవడం కష్టం. ఏంటంటే ఆత్మ స్థిరం. మనస్సులో ఉన్నాయి కాబట్టి ఈజీగా తొలగించుకోవచ్చు. అదే చెప్తున్నారు భగవంతుడు. మనస్సును కంట్రోల్ చేసుకో నువ్వు. నీ మనసులో ఉన్న కోరికని నిగ్రహించుకో. స్థితప్రజ్ఞుడివిగా లాగా ఉండు. నువ్వు వాళ్ళని చంపుతాను, వీళ్ళని చంపుతాను, ఆ పాపం వస్తుంది, ఈ పాపం వస్తుంది అని చెప్పనని చెప్తున్నాడు కదా. అవన్నీ తగ్గించుకో నువ్వు. ఎట్లా అయితే స్థిరంగా నదులన్నీ కూడా ప్రవహిస్తూ ఆ సముద్రంలో కలుస్తూ ఉంటే ఆ స్థిరంగా ఉంటుందో సముద్రము, అట్లా నీ మనస్సు కూడా ప్రశాంతంగా ఉండాలి. కాబట్టి నీ కోరికని తగ్గించుకో నువ్వు. ఇంద్రియాలన్నింటినీ కూడా నీ కంట్రోల్లోకి తెచ్చుకో. ఇంద్రియ మమత్వాన్ని తగ్గించుకో. ఆమె మిథ్యాహంకారం అనేది ఉండదు వాళ్ళకి, స్థితప్రజ్ఞులకి. మిథ్యాహంకారవి కావద్దు. నువ్వు వచ్చింది ఎందుకు వచ్చావు? ఇక్కడ యుద్ధం కోసం వచ్చావు. వచ్చినప్పుడు యుద్ధం చేయాలి నువ్వు. మరణకాలంలో చనిపోయేటప్పుడు కూడా అదే స్థితిలో ఉంటారు వాళ్ళు. ఉండేవాళ్ళు భగవద్ రాజ్యాన్ని పొందుతారు అట్లాంటి వాళ్ళు. అదే లాస్ట్ శ్లోకంలో చెప్తారనమాట మనకి, 2వ అధ్యాయంలో లాస్ట్ శ్లోకంలో. ఇటువంటి స్థితప్రజ్ఞులు ఏషా బ్రాహ్మీ స్థితి ప్రార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వాస్యాం అంతకాలేపి బ్రహ్మ నిర్వాణం రుచ్యతి. అంటే ఓ పార్థ, ఇదే ఆధ్యాత్మికము దివ్యము అయిన జీవితం యొక్క పద్ధతి. ఇలాగే జీవించాలి మనిషి అనేవాడు. కోరికలు ఎంబడి పరిగెత్తకూడదు. ఇంద్రియాలని వాళ్ళ కంట్రోల్లో, స్థితప్రజ్ఞుడివిగా నువ్వు ఇంద్రియాలన్నీ కూడా వాళ్ళ కంట్రోల్లో ఉంచుకోవాలి. అట్లాంటి వాళ్ళు మాత్రమే భగవంతుడిని కృపకి పాత్రలు కాగలుగుతారు. వాళ్ళు చనిపోయేటప్పుడు కూడా వాళ్ళు ఆ ఇంద్రియ నిగ్రహంతోనే ఉండి భగవంతుడి మీద ధ్యానం పెట్టగలుగుతారు. అప్పుడు భగవంతుడి కృపకి పాత్రులై వాళ్ళు భగవద్ రాజ్యాన్ని చేరుకోగలుగుతారు అని చెప్పనని ఇక్కడ మనకి చెప్పడం జరిగింది. ఈరోజు మనం తృతీయ అధ్యాయ కర్మయోగ. నెక్స్ట్ ఈ కర్మయోగం గురించి చెప్పుకుందాం ఈరోజు మనం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం
तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते सप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने नमस्ते सरस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे హరే కృష్ణ. ఇప్పుడు మనం 3వ అధ్యాయం చెప్పుకోబోతున్నాము. ఓం శ్రీ పరమాత్మనే నమః. అథ తృతీయోధ్యాయ కర్మయోగ. ఈ కర్మయోగంలో మనము భగవంతుడు ఏం చెప్తున్నారు ఈ అధ్యాయంలో? కర్మయోగం గురించి వివరిస్తున్నారు. ఇందులో మిథ్యాచారుడి కావద్దు, నీ కర్తవ్యాన్ని నువ్వు నిర్వహించు అని చెప్పనని 1 నుంచి 8వ శ్లోకం వరకు చెప్తారనమాట. కర్మ కంటే బుద్ధి శ్రేష్టమైతే గనక మళ్ళీ ప్రశ్న అడుగుతున్నారు ఇక్కడ అర్జునుడు కృష్ణ భగవానుడిని. జాయసి చేత్ కర్మణస్తే మతా బుద్ధి జనార్దన తత్కిం కర్మణి గోరే మాం నియోజేసి కేశవ. అంటే కర్మ కంటే బుద్ధి శ్రేష్టమైతే నన్నెందుకు యుద్ధం అనే ఈ ఘోర కర్మలో నన్నెందుకు ప్రయోగిస్తున్నావు నువ్వు అని చెప్పనని అడుగుతున్నారు. మిథ్యాచారుడివి కావద్దు, నీ కర్తవ్యాన్ని నువ్వు నిర్వర్తించు అని చెప్పినని 2వ శ్లోకం నుంచి 8వ శ్లోకం వరకు చెప్తారు భగవంతుడు. 9 నుంచి 16 వరకు కర్మయోగ విధానం గురించి చెప్తారు. తర్వాత 17 నుంచి 35 వరకు లోక సంగ్రహం కోసం యుద్ధం చెయ్యి అని చెప్పనని చెప్పారు. నేను సైతం లోక సంగ్రహం కోసం కర్మల్ని ఆచరిస్తాను అని చెప్తున్నారు ఇక్కడ. దేనివల్ల మానవుడు పాపం చేస్తాడు అని అడిగారనమాట. అడిగితే అర్జునుడు అడిగితే కామాన్ని జయించి యుద్ధం చేయము. కామం కోరిక మూలంగా మానవుడు తప్పులు చేస్తాడు, పాపం చేస్తాడు. కాబట్టి ఆ కామాన్ని జయించాలి, కామాన్ని జయించి నువ్వు యుద్ధం చెయ్యి అని చెప్పనని ఇక్కడ చెప్పారు ఈ అధ్యాయంలో. ఇక్కడ మనము ఈ అధ్యాయంలో ఏం చెప్పుకోవాలి? ఫస్ట్ జాయసి చేత్ కర్మణస్తే మతా బుద్ధి జనార్దన. అంటే జాయసి చేత్ కర్మణస్తే అంటే కర్మ కంటే బుద్ధి శ్రేష్టమైనదని మీరు అనుకుంటే, కర్మ కంటే కూడా బుద్ధి శ్రేష్టమైంది అని చెప్పిన మీరు అనుకుంటే నన్ను ఈ ఘోరమైన కర్మల్లో ఎందుకు నియోగిస్తున్నారు? బుద్ధి అంటే అర్థం ఏంటి అంటే నిష్కామ కర్మయోగం, లేదు అంటే బుద్ధి అంటే భక్తి. నేను హాయిగా భక్తి చేసుకుంటూ ఉంటాను కదా, ఈ కర్మలన్నీ కూడా మానేసి నిష్కామ కర్మయోగం అంటే ఈ కర్మలన్నీ మానేసేసి నేను చక్కగా ఏ సన్యాసిగానో వెళ్ళిపోతాను. ఎందుకు నన్ను బుద్ధి శ్రేష్టమని ఓ పక్క నుంచి చెప్తున్నావు నువ్వు, చిత్తప్రజ్ఞుడిగా ఉండమని కిందటి అధ్యాయంలో చెప్పావు నువ్వు.
కానీ మళ్ళీ నన్ను యుద్ధంలో ఇంతమంది చనిపోతారు, వీళ్ళందరినీ చంపాల్సిన అవసరం నాకేంటి, నేనెందుకు ఈ కర్మలన్నీ చేయాలి, పాపం అంతా నేను ఎందుకు చేయాలి, నన్ను ఎందుకు మళ్ళీ యుద్ధం చేయమంటున్నావు అని అడుగుతున్నారనమాట. వ్యవసాయాత్మిక బుద్ధి అంటే కృష్ణ కర్మ, ఓ కృష్ణ కర్మ కంటే బుద్ధి శ్రేష్టం అని మీరు భావిస్తే శ్రవణ కీర్తన అది భక్తి చేసుకోవచ్చు కదా హాయిగా. హరే కృష్ణ నామం చేసుకుంటూ వెళ్ళిపోతాను నేను, కృష్ణ కృష్ణ అనుకుంటూ. ఎందుకు వచ్చిన యుద్ధం నాకు, నన్ను ఎందుకు ఈ యుద్ధంలో దించుతున్నావు నువ్వు అని చెప్పనని అడుగుతున్నారనమాట. యుద్ధం వదిలేసి వెళ్ళిపోతాను. కేశవ అంటే కే అంటే బ్రహ్మ, శివ అంటే శివుడు. వీరిద్దరిని కేశవుడిని అంటే కేశవ అంటే బ్రహ్మని శివుడిని ఇద్దరిని కూడా నీ ఇద్దరు నీ కంట్రోల్లోనే ఉన్నారు. వాళ్ళిద్దరు నువ్వు ఎట్లా చెబితే అట్లా వింటారు. అలాగే వాళ్ళే వాళ్ళే విన్నప్పుడు వాళ్ళలాగే నేను కూడా వింటాను, నువ్వు చెప్పిన మాట వింటాను. కేశవ ఓ కేశవ వీరిద్దరిని సైతాన్ని అదుపులో ఉంచుకున్నాను. బ్రహ్మ శివుడు మీ ఆదేశాలు ఉల్లంఘించరు. అలాగే నేను కూడా రెండు విధాలు చెప్పినా నన్ను ఎందుకు పీడిస్తున్నాను మీరు? నేను నేను కూడా మీ ఆదేశాన్ని పాటిస్తాను. కానీ నాకు ఈ రెండు విధాలుగా, ఒక పక్కనేమో జ్ఞానం మంచిదంటున్నావు, ఒక పక్కనేమో కర్మ చేయమంటున్నావు. ఈ రెండిట్లు నాకేంటి? రెండిట్లు నేనేం చేయాలి? నాకు రెండు విధాలుగా చెప్పొద్దు, ఒకటి స్థిరంగా చెప్పు నువ్వు అని చెప్పినని ఈయన ప్రార్థిస్తున్నారన్నమాట భగవంతుడిని. నీ ఆజ్ఞ నేను మీరను, నువ్వు చెప్పినట్లే వింటాను. కాబట్టి నాకు ఏది మంచిది అన్నది ఒక్కటి తేల్చి చెప్పు అని చెప్పి అడిగారు. నెక్స్ట్ అమ్మా. శ్రీ భగవాన్ వాచ లోకేస్మిన్ వివిధ నిష్ఠా పురా ప్రోక్త మయా నఘా జ్ఞానయోగేన సాంఖ్యానం కర్మయోగేన యోగినాం. శ్రీ భగవానుడు చెప్తున్నారు, పాపరహితుడైన అర్జున, ఆత్మానుభూతిని పొంద ప్రయత్నించి రెండు రకాల అనుమానాలను గురించి ఇంతకు పూర్వమే చెప్పి ఉంటేనే. ధ్యాన నిష్ట ఎందు ఆసక్తి కలిగిన వారు జ్ఞాన మార్గమును, పనుల పట్ల ఆసక్తి కలిగిన వాళ్ళు కర్మ మార్గమును దానిని అర్థం చేసుకుంటారు. కొంతమంది పనుల పట్ల ఆసక్తిని కలిగి ఉంటారు, కొంతమంది జ్ఞానం నిష్ట కలిగి ఉంటారు, అంటే జ్ఞానులుగా వెళ్ళిపోతారు వాళ్ళు. కొంతమంది ఏమో ఇటు వర్ణాశ్రమం ద్వారా నిష్కామ కర్మ యోగం చేస్తూ వర్ణాశ్రమ విధానం ప్రకారంగా ధర్మం ప్రకారంగా నడుచుకుంటూ శాస్త్రాధ్యయనం చేసి ఒక గురు కృప, సాధు కృప, గురు కృపని పొంది తర్వాత వాళ్ళు పూర్తిగా శరణాగతిని పొందుతారు. ఇది ఒక పద్ధతి. జ్ఞానులు ఏంటంటే వాళ్ళు పూర్తిగా వాళ్ళు త్యాగం చేసేస్తారు అన్నింటినీ. నిష్కామ కర్మయోగం అంటే వాళ్ళు కామ పనినే త్యాగం చేసేస్తారు. వాళ్ళు పనిని త్యాగం చేసేసి వాళ్ళు వెళ్ళిపోతారు, ఆ లైన్లో వెళ్ళిపోతారు వాళ్ళు. రెండు పద్ధతులు కూడా నేను ఆల్రెడీ నీకు చెప్పుకున్నాను. ధ్యాన నిష్ట ఎందుకు ఆసక్తి కలిగిన వాళ్ళు జ్ఞాన మార్గాన్ని ఎన్నుకుంటారు, పనుల మీద ఆసక్తి కలిగిన వాళ్ళు ఇటు వర్ణాశ్రమ విధానం ఆసక్తి కలిగిన వాళ్ళు ఇటు సైడ్ వస్తారు వీళ్ళు అని చెప్పినాను. ముందే చెప్పాను నేను నీకు అర్జున, భక్తి శ్రేష్టమైనది, కానీ ఈ భక్తి అహైతుకంగా వస్తుందన్నమాట. అంటే భక్తి శ్రేష్టమైనప్పటికీ కూడా అహైతుకం అంటే యాదృచ్ఛికంగా వస్తుంది. ఇది ఈ భక్తి అనేది యాదృచ్ఛికంగా అంటే యాదృచ్ఛికంగా లభించేదంటే శుద్ధ భక్తుల కృప వల్ల ప్రాప్తిస్తుంది. ఆ శుద్ధ భక్తుల కృప రావాలి, ఆ కృప ద్వారా మాత్రమే మనకి ఇది ప్రాప్తిస్తుంది. శుద్ధ భక్తులు మనకి నామనిష్ట ప్రభుజీ వీళ్ళందరూ కూడా మనకి క్లాసెస్ వినేందుకు అవకాశాన్ని కల్పించారు ఆన్లైన్లో. కాబట్టి మనం ఈ విధంగా భగవద్గీతని ఇంట్లోనే కూర్చొని వినగలుగుతున్నాం కదా. వాళ్ళ కృప అనమాట మనం భగవద్గీతలో వినగలగటం, కృష్ణ కృష్ణ అని ప్రతిరోజు పొద్దున్నే అనుకోగలగటం, ఇదంతా శుద్ధ భక్తుల కృప. అది అహైతుకం, మనకి ఇప్పుడు వస్తుంది అని మనం అనుకోలే ఎప్పుడు కూడా. అహైతుకంగా లభిస్తుంది అనమాట వాళ్ళ కృప.
ఆ కృప ప్రాప్తిస్తుంది. కాబట్టి నా కృపను పొందగలిగే ఇది ప్రయత్నించి పొందగలిగేది కాదు. మనం కావాలి అనుకుంటే రాదు. అటువంటి శుద్ధ భక్తుల కృప లభించాలి అని ఆశీర్వదించారు. గుణాతీతుడిగా నువ్వు గుణాలకు అతీతంగా ఉండు నువ్వు. ప్రస్తుతానికి కర్మ చేయి, కర్తృత్వాభిమానం లేకుండా కర్మ చేయాలి. ఈ జగత్తులో 2 రకాల నిష్ఠలు ఉన్నాయి. సాంఖ్యులకు జ్ఞానయోగం, కర్మలకేమో కర్మయోగం. జ్ఞానయోగం 2 ఒకదానిపై ఒకటి ఆధారపడి ఉంటాయి. జ్ఞానయోగం కానీ కర్మయోగం కానీ 2 ఒకదాని మీద ఒకటి ఆధారపడి ఉంటాయి. కాబట్టి నిష్కామ కర్మయోగం ఆచరించడం ద్వారా అంతఃకరణ శుద్ధి లభిస్తుంది. ఆ అంతఃకరణ శుద్ధి అనేది కలగకుండా జ్ఞానంలో ప్రవేశించకూడదు. జ్ఞానయోగంలో ప్రవేశించడానికి అంతఃకరణ శుద్ధి కలగాలి. కానీ భక్తి యోగంలో ప్రవేశించాలంటే మనకి ఆ శుద్ధ భక్తుల కృప అనేది కలగాలి. ఆ శుద్ధ భక్తుల కృప అహైతికంగా వస్తుంది. నువ్వు చేసే కర్మలు వర్ణాశ్రమ విధానం ప్రకారంగా చేస్తూ శాస్త్రాధ్యయనం చేస్తూ నువ్వు ఆ సాధు సంఘంలో ఉండి ఆ వాళ్ళ కృపకి పాత్రుడివయ్యి నువ్వు నీ కర్మల్ని నువ్వు చెయ్యాలి. ఆ భగవత్ కృపకి పాత్రుడివి కావాలి. అది ఒక పద్ధతి. ఈ జ్ఞానులు ఏంటంటే పూర్తిగా జ్ఞానం మొత్తం కూడా వాళ్ళ కర్మలన్నీ త్యాగం చేసేస్తారు. త్యాగం చేసేసి అంతఃకరణ శుద్ధిని పొందుతారు. వీళ్ళు శాస్త్రాధ్యయనం ద్వారా సాధువుల కృప ద్వారా అంతఃకరణ శుద్ధిని పొందుతారు భక్తులు. ఆటోమేటిక్గా వాళ్ళకి అంతఃకరణ శుద్ధి అయిపోతుంది అన్నమాట. భక్తులకు వాళ్ళ అప్రయత్నంగా అవుతుంది. జ్ఞానులేమో ప్రయత్నం ద్వారా పొందుతారు అంతఃకరణ శుద్ధిని. వీళ్ళేమో భక్తులేమో యాదృచ్ఛికంగా వాళ్ళకి అంతఃకరణ శుద్ధి జరుగుతుంది. ఎలా? శాస్త్రాధ్యయనము అదంతా కూడా ఆటోమేటిక్గా చేస్తూ ఉన్నందువల్ల, హరే కృష్ణ నామం చేస్తున్నందువల్ల వాళ్ళకి మొత్తం కూడా హృదయం మొత్తం కూడా కల్మషాల రహితంగా మారిపోతుంది అన్నమాట. అంటే ఇంద్రియాల మీద తృప్తి ఇవన్నీ కూడా వదిలేయగలుగుతారు. ఈ రెండు విధానాలు ఉన్నాయి అని చెప్పారు. నెక్స్ట్ అమ్మా, కృష్ణుడి సమాధానం. సాంఖ్యయోగం ఆత్మసాక్షాత్కారం, జ్ఞానంతో కూడిన వైరాగ్యం. కర్మ బుద్ధి యోగం జ్ఞానంతో కూడిన కర్మ, అంటే వర్ణాశ్రమ విధానం ప్రకారంగా కర్మలు చేయటం. బ్రాహ్మణుడిగా బ్రాహ్మడి కర్మలు చేయాలి, క్షత్రియుడిగా క్షత్రియుడి కర్మలు చేయాలి, తర్వాత వైశ్యుడిగా వైశ్యుడి కర్మలు చేయాలి, శూద్రుడిగా శూద్రుడి కర్మలు చేయాలి. ఎవరికి ఉద్దేశించిన కర్మల్ని వాళ్ళు చేస్తూ వాళ్ళు ఆ అంతఃకరణ శుద్ధి కోసంగా ప్రయత్నించాలి. వాళ్ళ జ్ఞానుల కోసం ఈ రకంగా ఉంటుంది, కర్మల కోసం బుద్ధి యోగం ఏ విధంగా ఉంటుంది అని చెప్పారు భగవంతుడు. 3.6 కర్మేంద్రియాణి సంయమ్య యాస్తి మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచార సౌచ్యతే. పైకి కర్మేంద్రియాలను అదుపులో ఉంచిన మనసులో మాత్రం ఇంద్రియ విషయాలపైనే ఆలోచన చేస్తూ ఉండేవాడు తమని తామే మోసం చేసుకునేవాడు. అలాంటివి అవివేకిని కపటాచారి అంటారు. అది కపటాచారి అంటే ఏంటి అని చెప్పారు. కర్మేంద్రియాలు నిగ్రహించి మనస్సు ద్వారా కర్మలు చేస్తూ ఉంటే మిథ్యాచారి అంటారు. వాళ్ళేంటి పూర్తిగా అంతఃకల్మష శుద్ధి జరగదు, వాళ్ళకి జరగకుండా వెళ్ళిపోతారు. జ్ఞానయోగంలోకి ప్రవేశించినప్పుడు వాళ్ళేంటి దేన్ని కూడా వదులుకోలేరు. ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి, బ్యాడ్ హ్యాబిట్స్ ఉంటాయి. ఇక్కడ చూడండి, సిగరెట్ తాగుతున్నాడు ఓ పక్క నుంచి గంజాయి తాగుతూ ఉంటారు, కళ్ళు తాగుతూ ఉంటారు, మళ్ళానేమో ఫోన్లలో మాట్లాడుతుంటారు అందరితో. ఎవరిని వదులుకోలేరు వాళ్ళు. ఫ్యామిలీ మెంబర్స్తో మాట్లాడుతూ ఉంటారు, ఫ్రెండ్స్తో, ఫ్యామిలీ మెంబర్స్తో, మొత్తం అంతా ప్రపంచంలో ఏ ఏ విషయాలు జరుగుతున్నాయి అవన్నీ కూడా వాళ్ళకి కావాలి, అవన్నీ కూడా చేస్తూ ఉంటారు వాళ్ళు. అలాంటి వాళ్ళు విషయాసక్తిని కలిగి ఉంటారు. అలాంటి వాళ్ళు మిథ్యాచారులు. పైకి మాత్రం సన్యాసుల్లాగా కనిపిస్తారు. అంతే. మనకి ప్రభుపాదులు వారు చెప్తారు,
ఆ ఆరెంజ్ కలర్ వేసుకున్నంత మాత్రాన సన్యాసి కాదు వాళ్ళు. వాళ్ళ వాళ్ళ మనసు శుద్ధిగా ఉండాలి. అంతఃకల్మషం లేకుండా ఉండాలి. వాళ్ళే సన్యాసులు. వాళ్ళు కర్మలు చేస్తున్నప్పటికీ కూడా వాళ్ళ సంసారంలో ఉన్నప్పటికీ కూడా వాళ్ళు సన్యాసులే అని చెప్తారనమాట. అలా ఇక్కడ చూడండి, ఈయన మిథ్యాచారం అనమాట. వీళ్ళ మూలంగా మనకి టైం అంతా కూడా వేస్ట్ అయిపోతుంది. వాళ్ళు ఏం చేస్తున్నారు, వాళ్ళ మనసులో ఏముంది అన్నది మనం కనిపెట్టలేము. ఆ ఆరెంజ్ డ్రెస్, సాఫ్రాన్ డ్రెస్ వేసుకొని వచ్చి కూర్చోగానే వాళ్ళ కాళ్ళకి నమస్కారాలు, పాద పూజలు, ధనం తీసుకెళ్ళి వాళ్ళకి వెచ్చించటాలు, వాళ్ళకి ఇచ్చేసేయటాలు, వాళ్ళ సేవలు చేయటం, ఇవన్నీ మొదలు పెడతాం మనం. మన సమయం అంతా కూడా వృధా అయిపోతుంది అనమాట. వీళ్ళందరినీ కూడా కపట సన్యాసులు అంటారు. విద్యాసార సముచ్యతే, కపటాచారి అంటారు. అవివేకిని, అలాంటి అవివేక్ అనమాట. అంటే వివేకం ఉండదు వాళ్ళకి. అంతకన్నా శుద్ధి జరగకుండా వెళ్ళిపోతారు దాంట్లోకి. ఆ సన్యాసం మొత్తం అన్ని త్యాగం చేసేసాం, కర్మలన్నీ అన్నింటినీ వదిలేసి వెళ్ళిపోతారు. కానీ వాటి మీదకే వాళ్ళ మనసు మొత్తం కూడా తిప్పుతూ, మనసులో మొత్తం కూడా అవి నిలబడి ఉంటాయి అన్నమాట. వాటికి సంబంధించిన కోరికలన్నీ కూడా. అట్లాగే భక్తి యోగి పూర్ణ శరణాగతి లేకుండా తన కర్మలు వదిలితే అతడు మిథ్యాచారి. భక్తి యోగి కూడా తన పూర్తిగా శరణాగతి పొందాలి భగవంతుడిని. ఆ శరణాగతి పొందలేకపోతే అతను కూడా కపటాచారి కిందకే వస్తాడట. నేను భక్తి యోగం చేస్తున్నాను, హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ అని చేస్తూనే ఉంటారు, సెల్ ఫోన్ తిప్పుతూ ఉంటారు, హరే కృష్ణ చేస్తూ ఉంటారు, టీవీ చూస్తూ ఉంటారు, హరే కృష్ణ చేస్తూ ఉంటారు, వేరే పనులు చేస్తూ ఉంటారు. మనసు పూర్తిగా ప్రేమతో, ప్రీతితో భగవంతుడికి అర్పించగలగాలి. వాళ్ళు కపటాచారి కాదనమాట. నిజమైన వైరాగ్యం అంటే ఏంటి అన్నది చెప్తున్నారు ఇక్కడ. యస్తింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియే కర్మయోగం అసక్త విశిష్యతే. ఓ అర్జున, మరొక పక్క శ్రద్ధావంతుల మనసుతో కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా పనిచేసి కర్మయోగులు నిజంగా ఎంతో శ్రేష్ఠులు. అది ఫలాపేక్ష ఉండదు వాళ్ళకి. ఇప్పుడు మనస్సుతో ఇంద్రియాలు నిగ్రహించి కర్మేంద్రియాలతో కర్మలు అంటే ఇంద్రియాల ద్వారా వచ్చిన సుఖ దుఃఖాలను ఓర్చుకుంటూ ఉంటారనమాట. ఇప్పుడు ఇంద్రియాలకు సంబంధించినటువంటి కష్టాలు వస్తూ ఉంటాయి అందరికీ. ఆ ఇంద్రియాలు అన్నీ అడుగుతూ ఉంటాయి, వాటిని నిగ్రహిస్తారు. నిగ్రహించేటప్పటికి బాధ కలుగుతూ ఉంటుంది. ఆ సుఖ దుఃఖాలన్నింటినీ కూడా వాళ్ళు ఓర్చుకోగలుగుతారు, ఓర్పును కలిగి ఉంటారు అన్నమాట దాని మీద. అంటే ఏదన్నా మనకి కావాలి అంటే వద్దు అని చెప్పినాను, మనం దాన్ని కంట్రోల్ చేస్తే మనకు ఒక రకమైన చికాకు వస్తుంది. ఆ చికాకు అనేది రాకుండా వాళ్ళని వాళ్ళు కంట్రోల్ చేసుకోగలుగుతారు అనమాట. ఇంద్రియ నిగ్రహం కలిగి ఉంటారు. అట్లాంటి వాళ్ళు నిష్కామ కర్మయోగం, మనం చేసే ప్రతి పనిని భగవంతుడి ప్రీతి కోసం చేస్తున్నాము. ఇప్పుడు ఇక్కడ చూడండి, భగవంతుడి ప్రీతి కోసం టెంపుల్కి వెళ్తారు, అక్కడ చక్కగా పాత్రలు ఉంటాయి, అన్నీ కడిగేస్తారు, చక్కగా పాత్రలు కడుగుతారు, వంట చేస్తారు, అక్కడంతా నీట్గా శుభ్రం చేసేసేసి అన్నీ అరేంజ్ చేసి భగవంతుడి నివేదనకి ఆఫర్ చేయటానికి అన్ని పదార్థాలన్నీ రెడీ చేస్తారు. ఎంత ఎంత పెద్ద ఉద్యోగం చేస్తున్నవాడైనా సరే చీపిరి తీసుకొని చిమ్మేయడం మొదలు పెడతారు అక్కడంతా. మందిరం అంతా శుభ్రం చేయటం, ఇవన్నీ కూడా ఎలా చేస్తారు వాళ్ళకు ఒక్కళ్ళు చెప్పరు. వాళ్ళే మేము చేస్తామని చెప్పి ప్రీతిపూర్వకంగా భగవంతుడికి చేస్తారనమాట సేవలు. ఇలా ప్రీతిపూర్వకంగా భగవంతుడికి సేవలు చేస్తూ కర్మఫలాలు ఆశించకుండా ఆ చేసిన దానికి ఫలితం ఆశించరు వాళ్ళు. ఇదిగో నేను ఈ పని చేశా కాబట్టి నాకు ఈ డబ్బులు కావాలి అని చెప్పి ఫలితం ఆశించరు. ఫలితం ఆశించకుండా వాళ్ళు కర్మలు చేస్తూ ఉంటారనమాట. అట్లా చేసినప్పుడు
వాళ్ళకి అంతఃకరణ శుద్ధి జరుగుతుందన్నమాట. అట్లా ఏది ఆశించకుండా ఎప్పుడైతే చేస్తూ ఉంటారో, మనసుని నిగ్రహించుకోగలుగుతారో, వాళ్ళకి అంతఃకరణ శుద్ధి జరుగుతుంది. లేని వాళ్ళకి అంతఃకరణ శుద్ధి జరగదనమాట. అంతఃకరణ శుద్ధి జరగకుండా కర్మలు వదిలేసి జ్ఞానయోగంలో ప్రవేశించిన వాళ్ళు శ్రేష్ఠులు కారు. వారి శరీరం పోషణార్థం గురించైనా కర్మలు చేయాలి. సరే, ఇప్పుడు వీళ్ళు కూడా మామూలుగా భక్తి యోగంలో ప్రవేశించే వాళ్ళు కూడా ఆ శరీర పోషణార్థం తెల్లవారు లేచేటప్పటికి ఆకలి అవుతుంది కదా మనకి. అన్ని వస్తువులన్నీ తెచ్చుకోవాలంటే ధనం కావాలి. ధన సంపార్జన కోసంగా వాళ్ళు చేయాల్సిన పనిని చేయాల్సిందే. కానీ ఎంతవరకు చేయాలి అన్నది చూసుకుని అంతవరకు చేసుకుంటూ నువ్వు సరళంగా జీవించు. సరళంగా జీవిస్తూ భగవంతుడి కోసం ఎక్కువ సమయాన్ని వెచ్చించు. నీ కర్మ ఫలితాన్ని కూడా భగవంతుడికి ఒప్పచెప్పు. ఆ ఫలితం మొత్తం ప్రీతితో సమర్పించు భగవంతుడికి అని చెప్పి ఇక్కడ చెప్తున్నారు అనమాట. అదే వైరాగ్యం. నేతం కురు కర్మత్వం కర్మజ్యాయో హ్యకర్మణ శరీరయాత్రాపి చేతేన ప్రసిద్ధ్యేద కర్మణ. కర్మఫలాలు ఆశించకుండా నీ కర్తవ్య కర్మ నీవు ఆచరించవలసిందే. ఎందుకంటే కర్మలు విడిచిపెట్టడం కంటే చేయడమే ఉత్తమమైనది. కర్మలు చేయకుండా మనిషి జీవన యాత్ర సాగించలేడు, ఆ జీవితాన్ని గడపలేడు. కర్మలన్నీ చేయాల్సిందే. చేయకుండా నేను పారిపోతాను, నాకు వద్దు అని వదిలేసి వెళ్ళిపోవడానికి వీల్లేదు అని చెప్తున్నారు భగవంతుడు. అంతఃకరణ శుద్ధి జరగదనమాట కర్మలను వదిలేసి వెళ్ళిపోతే. అదే చెప్తున్నారు ఇక్కడ. అట్లాంటి వాళ్ళు శ్రేష్ఠులు కారు. వారి శరీర పోషణార్థమై కర్మలు చేయాల్సిందే. నెక్స్ట్ అమ్మా. యజ్ఞార్థాత్ కర్మణో అన్యత్ర లోకోయం కర్మ బంధన తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. విష్ణువు కొరకు యజ్ఞ రూపంలో చేసి కర్మం చేయాలి. లేనిచో ఆ పనులు ఈ జగత్తులో కర్మబంధాలలో కట్టివేస్తాయి. అందుకే ఓ కుంతిపుత్రుడా, నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితాలపై ఆసక్తి లేకుండా విష్ణువు తృప్తి కోసం నిర్వర్తించు. విష్ణు భగవంతుడి తృప్తి కోసంగా నువ్వు చేసే కర్మలన్నీ చెయ్యి, కానీ ఆ ఫలితాన్ని ఆశించవాకు. నువ్వు పూర్తిగా నేను చేసే కర్మలన్నీ కూడా భగవంతుడి తృప్తి కోసం చేస్తున్నాను అనుకుని భగవంతుడికి సమర్పించేసి ఫలితాన్ని మొత్తం కూడా అనే వర్ణాశ్రమ విధానం ప్రకారంగా నువ్వు కర్మలను ఆచరించు. ధర్మం ప్రకారంగా జీవించు. వర్ణాశ్రమ విధానంగా కర్మలను ఆచరించు. కర్మలు ఆచరించి ఆ కర్మల్ని భగవంతుడికి ప్రీతిపూర్వకంగా సమర్పించు. సమర్పించినప్పుడు ఆ కర్మబంధనంలో నువ్వు చిక్కుకోకుండా ఉంటావు అని చెప్పినని ఇక్కడ యజ్ఞ రూపంలో చెయ్యి నువ్వు కర్మలు అని చెప్పినని చెప్తున్నారు అనమాట. దేహ పోషణార్థం కర్మలు చేయాలి. పూర్తిగా శరణాగతి చెందకుండా కర్మలు వదిలిపెట్టడం సరికాదు. పూర్తిగా శరణాగతి పొందిన వారికి కర్మలు చేసే అవసరం లేదు. పూర్తిగా శరణాగతి పొందుతారు వాళ్ళు. పూర్తిగా భగవంతుడినే మనసు నిండా నింపుకుంటారు. నింపుకుని చేసేటప్పుడు వాళ్ళు కర్మలు చేయాల్సిన అవసరం లేదుట. అవసరం లేకుండా వాళ్ళు పూర్తిగా భగవంతుడి దీంట్లోనే ఉండిపోతారు. వాళ్ళు కర్మలు చేయకుండానే వాళ్ళకి ఆ స్థితికి చేరుకునేటప్పటికి వాళ్ళకి ఆటోమేటిక్గా వాళ్ళకి కావాల్సినవన్నీ అవే అమరుతూ ఉంటాయి అన్నమాట. అంటే శుద్ధ భక్తులుగా మారిపోతారు పూర్తిగా వాళ్ళు. అన్నీ భగవంతుడు చూసుకుంటాడు అనే నమ్మకం ఉంటే భగవంతుడు చూసుకుంటాడు. పూర్తి శరణాగతి లేకుండా కర్మలు చేస్తే అది పాపాన్ని పెంచుతుంది. భౌతిక బంధనంలో ఎక్కువైపోతుంది అన్నమాట. పూర్తిగా శరణాగతి అంటే ఏంటి? మనం చేసే కర్మలు మనం సరళంగా జీవిస్తూ మనం ఎంతవరకు బాధ్యతలో అవి తీర్చుకుంటూ ఆ మిగిలిన ఫలితాన్ని ఎంతైతే ఉందో అంతా మేము బ్యాంకుల్లో నింపాలి. మా పిల్లాడికి కావాలి, పిల్లవాడి తర్వాత ఇంకో పిల్లవాడు, ఆ పిల్లవాడి తర్వాత ఇంకో పిల్లవాడు, 4 తరాల వరకు మనం దాచిపెడతాం. అది అవసరం లేదు. నిన్ను నువ్వు చూసుకో. నిన్ను నువ్వు చూసుకుంటూ ఆ మిగిలిన దాన్ని భగవంతుడికి సమర్పించు అని చెప్తున్నారు. అది కూడా ఇష్టపూర్వకంగా ప్రీతిపూర్వకంగా సమర్పించు.
నువ్వు ఏ చేసినా సరే అప్రీతిపూర్వకంగా చేస్తే అది భగవంతుడిని కృపకి పాత్రలు కాగలుగుతారు అనమాట అట్లాంటి వాళ్ళు. ఓ కుంతిపుత్రుడా, నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితాలపై ఆసక్తి లేకుండా విష్ణు తృప్తి కోసం నిర్వర్తించు అని చెప్పనని చెప్తున్నారు ఇక్కడ. నెక్స్ట్ 13. యజ్ఞశిష్టాసినः సంతో ముచ్యంతే సర్వకిల్బిషైః భుంజతే తే త్వఘం పాప ఏ పంచాత్యాత్మకారణాత్. మొదట యజ్ఞంలో నివేదించిన ఆహారాన్ని భుజించే భగవంతుని భక్తులు అన్ని రకాల పాపాల నుండి విముక్తిని పొందుతారు. వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే భుజిస్తారు. యజ్ఞాలు అంటే ఏంటి? బ్రహ్మయజ్ఞము, భూతయజ్ఞము, దేవయజ్ఞము, పితృయజ్ఞము, మనుష్య యజ్ఞము. అంటే బ్రహ్మయజ్ఞం అంటే వేదాధ్యయనం చేయటం, శాస్త్రాధ్యయనం చేయటం, ఇవన్నీ కూడా బ్రహ్మయజ్ఞం. భూతయజ్ఞం అంటే మన చుట్టూ ఉన్నటువంటి జీవరాశులు వాటికన్నిటికీ కూడా మనం ఆహారాన్ని ఇవ్వటం భూతయజ్ఞం. మన చుట్టూ ఉన్న వాటికి ఎవరన్నా అతిథులు వస్తే వాళ్ళకి, అంటే జీవులు, వాళ్ళని కూడా చక్కగా చూసుకోవటం, ఇదంతా కూడా భూతయజ్ఞం కిందికి వస్తుంది. తర్వాత దేవయజ్ఞం, భగవంతుడిని తృప్తిపరచటం. మనం ఏ చేసినా కూడా భగవంతుడికి ఆఫర్ చేసి తీసుకోవటం, అది దేవయజ్ఞం. భగవంతుడి పుస్తకాలు చదువుకోవడం, శాస్త్రాధ్యయనం చేయటం, శ్రవణ కీర్తనాది నవవేద భక్తి చేయటం, ఇవన్నీ కూడా దేవయజ్ఞం కిందికి వస్తాయి. తర్వాత పితృయజ్ఞం, పితృదేవతలు మన పూర్వీకులు ఉంటారు కదా, తాత తండ్రులందరూ కూడా, వాళ్ళందరివి కూడా సంవత్సరానికి ఒకసారి వాళ్ళని గుర్తు చేసుకోవాలి. గుర్తు చేసుకుని వాళ్ళకి ఏదైనా వాళ్ళ పేరు మీద ఏదైనా సరే సమర్పించాలి. మనం ఒక బ్రాహ్మణ్ణి పిలిచి ఇవ్వటమో, లేకపోతే ఒక టెంపుల్లో ఇచ్చుకోవడము, వాళ్ళని గుర్తు చేసుకుని, ఇంటి పద్ధతి ఉంటుంది, ఆ పద్ధతి ప్రకారంగా పితృయజ్ఞాన్ని కూడా చెయ్యాలన్నమాట. తర్వాత ఆ పితృదేవతలు కనుక మనకి తృప్తి పడకపోతే మనకి వంశాభివృద్ధి ఉండదు. మన వంశం ఇది కాదనమాట, పిల్లలు కలగరు వాళ్ళకి. పితృదేవతలు తృప్తి పడాలి, వాళ్ళని తృప్తిపరచాలి కంపల్సరీగా. హరే కృష్ణ. పితృయజ్ఞం అయిన తర్వాత మనుష్య యజ్ఞం అంటే ఏంటంటే వంశాన్ని అభివృద్ధి చేసుకోవటం మనుష్య యజ్ఞం. ఈ రకంగా ఈ 5 యజ్ఞాలు కూడా కంపల్సరీగా చేయాలన్నమాట. తర్వాత మనకి ఈ యజ్ఞాలు పాప కర్మలు అంటుకుంటాయని చెప్తున్నారు కదా. పొయ్యి, తిరగలి, రోలు, కుండ, చీపిరి, వీటి వల్ల మనకి వీటిలలో పాపం ఉంటుందన్నమాట. ఈ పొయ్యి రాజేసినప్పుడు కొన్ని జీవరాశులు చచ్చిపోతాయి, ఆ అగ్నికి ఆహుతి అవుతాయి అనమాట, మనకు కనిపించవు. అట్లాగే తిరగలి విసిరేటప్పుడు కొన్ని చచ్చిపోతాయి. తర్వాత రోలు దంచేటప్పుడు, రుబ్బేటప్పుడు. తర్వాత కుండలో కూడా కొన్ని జీవరాశులు ఉంటాయి, కొన్ని చిన్న చిన్న ఇవి మనకు కనిపించవు, అవి కంటికి, అవి చచ్చిపోతాయి. తర్వాత చీపిరి అంటే వంట చేసుకుంటాం కదా కుండతో, కుండ అంటే పాత్ర, వంట చేసుకున్నా లేకపోతే దాంట్లో నీళ్లు నింపుకొని తాగేస్తూ ఉంటాం, ఇట్లా కొన్ని జీవరాశులు చనిపోతాయి. చీపిరితో చిమ్ముతూ ఉంటాం కదా, చిమ్మేటప్పుడు కొన్ని జీవరాశులు చనిపోతాయి. ఇట్లా మొత్తం కూడా ఇవి పాపం ఉండే స్థానాలు అన్నమాట. ఈ పొయ్యి, తిరగలి, చీపురు, కుండ, రోలు, ఈ 5 కూడా పాపం ఉండేటువంటి స్థానాలు అన్నమాట. తర్వాత ఈ పాప స్థానాలన్నీ కూడా మనకి, ఈ పాపం అంతా మనకు అంటకుండా ఉండాలి అంటే మనం ఈ 5 రకాల యజ్ఞాలు కూడా చెయ్యాలి. నెక్స్ట్ 14వ శ్లోకం చేయండి.
అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవ యజ్ఞాద్భవంతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. ప్రాణులన్నీ ధాన్యంపై ఇప్పుడు పైది తీయండి. ధాన్యం ఇప్పుడు చూడండి, ప్రాణులన్నీ ఇప్పుడు యజ్ఞాల ద్వారా మన కోరికలు తీరుతాయని 13లో చెప్పుకున్నాం కదా. యజ్ఞం చేయడం ద్వారా మన కోరికలన్నీ కూడా తీరుతాయి. ఈ విధమైన యజ్ఞాలు చేస్తే పాపం అంతా కూడా పోతుంది, ఇవన్నీ కూడా చెప్పుకున్నాం. అట్లా దేహం ఏమవుతుందంటే అన్నం నుండి ఏర్పడుతుందిట. పురుషుడి శుక్రము స్త్రీ యొక్క శ్రోణితంతో కలిసి అండం ఏర్పడుతుంది. శుక్ర శ్రోణితాలతో అండం ఏర్పడుతుంది అనమాట. అండం పెరిగి పెద్దదిగా మారి పిండం అయ్యి అది పెరిగి శరీరంగా మారుతుంది, శరీరంగా ఏర్పడుతుంది. శరీరంగా ఏర్పడిన తర్వాత పుట్టుక జరిగిన తర్వాత అన్నం తినడం మొదలు పెడుతుంది. పుట్టుక జరిగి ఆ శరీరం అంటూ ఏర్పడిన తర్వాత ఆహారం కావాలి, దానికి ఆహారం తీసుకోవడం మొదలు పెడుతుంది. అప్పుడు ప్రాణులన్నీ కూడా అన్నం పైన ఆధారపడినాయి. అన్నం మీద ఆహారం కంపల్సరీగా కావాలి. అన్నం వల్లనే పుడుతున్నాయి కాబట్టి అన్నం వల్లనే పుడుతున్నాయి, ఆహారం మూలంగానే పుడుతున్నాయి ప్రాణులన్నీ కూడా. ఆ ప్రాణులన్నీ కూడా ఆహారం మీదే ఆధారపడుతున్నాయి కాబట్టి అన్నం వర్షం వల్ల ఆ అన్నం ఈ ఆహారం కావాలి. ఈ ఆహార పదార్థాలన్నీ ఎట్లా వస్తాయి మనకి? వేదాల ద్వారా మనకి ఎట్లా వస్తుంది అన్నది చెప్పారు. భగవంతుడు వేదాల్లో రాశారు, ధర్మం ప్రకారంగా ఎలా జీవించాలి, ఎలా మనం జీవితాన్ని నడుపుకోవాలి అన్నది. ఆ వేదాల ద్వారా చెప్పడం ద్వారా, ఆ వేదాల్లో ఏముంది, శుక్ర శోణితాలు కలిసి కలవడం ద్వారా ఆ అండం ఏర్పడుతుంది. అండం ద్వారా పిండం ఏర్పడుతుంది. ఆ పిండం ద్వారా ఒక శరీరం ఏర్పడుతుంది. ఆ శరీరానికి ఆహార పదార్థాలు కావాలి. ఆ ఆహార పదార్థాలు ఏ విధంగా సంపాదించుకోవాలి? వర్ణాశ్రమ వ్యవస్థని అనుసరించాలి. ఇప్పుడు ఇక్కడ వీళ్ళు ఏం చేస్తున్నారు? వ్యవసాయం చేస్తున్నారు. వ్యవసాయం చేసి పంటలన్నీ కూడా పండిస్తారు. ఆ వ్యవసాయం చేయడానికి, పంట పండించడానికి, బాగా పంటలు ధాన్యం రావడానికి ఏం చేయాలి? యజ్ఞం చేయాలి. భగవంతుని తృప్తి కోసం యజ్ఞాన్ని ఆచరించాలి. యజ్ఞం చేసినప్పుడు ఆ భగవంతుడి కృపతో మనకి టైంకి వర్షాలు కురుస్తాయి, సమయానికి వర్షాలు పడతాయి. ఆ వర్షాలు పడ్డప్పుడు ధాన్యం బాగా పండుతుంది. ధాన్యం బాగా పండి మన ఇంటికి ధాన్యం వచ్చినప్పుడు దానితో ఆహార పదార్థాలన్నీ ప్రిపేర్ చేసుకుని అవి తినడం ద్వారా జీవులన్నీ కూడా ఆహారాన్ని తీసుకుంటాయి. ఎట్లా తీసుకుంటాయి? ఫస్ట్ భగవంతుడికి సమర్పించాలి. సమర్పించి ఆ సమర్పించిన ఆహారాన్ని వాళ్ళు జీవులందరూ కూడా తీసుకోవాలి. అప్పుడు అది యజ్ఞచక్రం అన్నమాట. ఇది భగవంతుడి నుంచి స్టార్ట్ అవుతుంది. స్టార్ట్ అయ్యి ఈ కార్యక్రమం అంతా సక్రమంగా జరగాలి అంటే మనము భగవంతుడి కృపకి పాత్రలు కావాలి, యజ్ఞచక్రం సక్రమంగా జరగాలంటే. లేకపోతే అకాల వర్షాలు, ప్రకృతి వైపరీత్యాలు ఇవన్నీ కూడా ఏర్పడుతూ ఉంటాయి. మనకి భోజనం ఉండదన్నమాట. నేను గొప్పవాడిని అనిపించుకోవాలని చెప్పి దేశం మీద దేశం పోట్లాడుకోవటం, దేశం మీద దేశం బాంబులు వేసుకోవటం, అక్కడ మొత్తం వాతావరణ కాలుష్యం, నీటి కాలుష్యం, జల కాలుష్యం వస్తుంది. మళ్ళీ తర్వాత భూమి కూడా కలుషితం అయిపోతుంది. మొత్తం అంతా కూడా కలుషితం అయిపోతుంది. పంటలు పండవు, క్షామం వచ్చేస్తుంది. ఆ క్షామం వచ్చేసినప్పుడు పూర్తిగా ఈ పనులన్నీ చేసేది ఎవరు? బుద్ధి వివేకం తక్కువగా ఉన్న వాళ్ళు ఇవన్నీ చేస్తారు. భగవంతుడిని కరెక్ట్గా శాస్త్రాధ్యయనం చేస్తూ భగవంతుడిని నమ్ముకుని ప్రీతిపాత్రంగా భగవంతుడికి అర్పిస్తూ ఉన్నవాళ్ళు ఈ పనులన్నీ చేయరన్నమాట. అందుకే భక్తి సిద్ధాంత సరస్వతి ఎందుకు చెప్పారంటే, నువ్వు దేశం కోసం కాదు, కృష్ణ చైతన్యం తీసుకురా, అందరిలో వెళ్ళు, వాళ్ళందరినీ కూడా మనుషులుగా మార్చు, వాళ్ళనందరినీ కృష్ణ భక్తులుగా చెయ్యి అని చెప్పారు ఆయన. భగవంతుడి కృపకి పాత్రలు కావాలంటే మనం సరైన పద్ధతిని అనుసరించడం ద్వారా మాత్రమే భగవంతుడి కృపకి పాత్రలు కాగలుగుతాం. మనం హ్యాపీగా ఆనందంగా ఉండగలుగుతాం.
నెక్స్ట్ మా నెక్స్ట్ యస్వాత్మరతి దేవ స్యాత్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందమును పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి సంతోషం పొందేవాడికి చేయవలసిన కర్మలు ఏవి ఉండవు. ఇప్పుడు వీళ్ళు కర్మలు చేయాల్సిన అవసరం లేదు. అంతఃకరణ శుద్ధి జరిగింది, బాగా వాళ్ళకి అంతఃకరణ శుద్ధి జరిగింది. ఇంద్రియాలన్నీ కూడా వాళ్ళు కంట్రోల్ చేసుకొని నిగ్రహించుకోగలిగారు. నిగ్రహించుకోగలిగి వాళ్ళు పరమాత్మనే పూర్తిగా పరమాత్మని ఆరాధిస్తున్నారు. అప్పుడు జ్ఞాన మార్గంలో ప్రవేశించారు వాళ్ళు. జ్ఞాన మార్గంలో ప్రవేశించినప్పుడు వాళ్ళకి ఇంకా కర్మలు చేయాల్సినవి ఏం అవసరం ఉండదు. కొన్ని రోజులు వాళ్ళు ఒంటరిగా ఉంటారు. వస్త్రం కూడా చిన్న గోచి పెట్టుకుంటారు అంతే. ఆ గోచి కూడా గుడ్డలు ఉండవు. ఒక్కొక్కసారి వాళ్ళు పెద్ద పెద్ద ఆకులే ఆకుల్నే కప్పుకుంటారు శరీరానికి ఆచ్ఛాదనగా. ఆకుల్ని కప్పుకుంటారు. గుడ్డలు కొనుక్కోవాల్సిన అవసరం ఉండదు. ఆహారము వాళ్ళు ఈ ఆసనం వేసుకున్న తర్వాత ధ్యానంలో కూర్చుంటారు. ధ్యానంలో కూర్చున్న తర్వాత కొన్ని రోజులు మాత్రమే ఆహారం దొరికిందాన్ని తీసుకుంటారు. తీసుకుని ఆ కొన్ని రోజులు అయిన తర్వాత ఇంకా వాళ్ళ ఆహారం కూడా తీసుకోవడం మానేస్తారు. ఆ గాలినే భుజిస్తారు. కొన్ని రోజులు అయిన తర్వాత ఆ గాలిని కూడా భుజించారు. గాలిని కూడా స్తంభింపజేస్తారు లోపల. స్తంభింపజేసి పూర్తిగా సమాధి స్థితికి చేరుకుంటారు అన్నమాట. అట్లాంటి వాళ్ళకి కర్మలు చేయాల్సిన అవసరం ఉండదు. వాళ్ళకేం కోరికలు ఉండవు. వాళ్ళు అది తినాలి, ఇది తినాలి, నేను ఆ కారు కొనుక్కోవాలి, నేను ఈ ఇల్లు కొనుక్కోవాలి, నేను నా పిల్లలకి, ఇవన్నీ కూడా వాళ్ళ కోరికలు అసలు ఏమి ఉండవు. సింగిల్గా జీవిస్తూ ఉంటారు కదా వాళ్ళు. వెళ్ళిపోతారు వాళ్ళు. ఆ జ్ఞాన మార్గంలో వెళ్ళిపోతారు. అలాంటి వాళ్ళకి ఆ సంతోషంలో తృప్తిని పొందుతూ ఉంటారనమాట వాళ్ళు. ఇంద్రియ నిగ్రహం చేసుకుని ఆ పరమాత్మను చూసుకుంటూ ఆ ధ్యానంలోనే ఆ జ్ఞానంతో వాళ్ళు సంతృప్తిని పొందుతూ వాళ్ళ దీంట్లో ఆ ధ్యానంలోనే కూర్చొని ఉంటారు. అలాంటి వాళ్ళకి ఏమి కర్మలు చేయాల్సిన అవసరం లేదు. కర్మల్ని త్యాగం చేస్తారు వాళ్ళు. అది వాళ్ళు ఏంటంటే పూర్తి శరణాగతులై వారు కర్మలు చేయవలసిన అవసరం లేదు. కేవలం అదే భక్తులు అనుకోండి, 24/7 శ్రవణ కీర్తనాది రూప భక్తి 24 గంటలు చేయాలి. అట్లా ఎవరైతే చేస్తూ ఉంటారో నిత్య కర్మలు, నైమితిక కర్మలు 2 రకాలన్నమాట. కర్మలు 5 నిత్య కర్మలు, నైమితిక కర్మలు, కామ్య కర్మలు, ఇవన్నీ కూడా ఉంటాయి. వీటన్నింటినీ వాళ్ళు ఆచరిస్తా అంటే దీంట్లో కర్మయోగిగా ఉన్నవాళ్ళు. వీళ్ళు జ్ఞానయోగ గురించి చెప్పారు ఇక్కడ. నెక్స్ట్ అమ్మా, యదిదాచరతి శ్రేష్ఠః తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దానిని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్నే ప్రపంచం అంతా కూడా అనుసరిస్తుంది. అంటే ఇప్పుడు ఉత్తమ వ్యక్తులు, ఇప్పుడు మహాజనులు, మనకి 12 మంది మహాజనులు ఉన్నారు మనకి భాగవతంలో. వాళ్ళని అనుసరించాలి అని చెప్పారు మనకి. అట్లాగే ఇక్కడ మనకి గొప్ప వాళ్ళు ఉంటారు, మనకి సమాజంలో ఉంటారు. ఎవరు? నాయకులు, తల్లిదండ్రులు, మళ్ళానేమో వీళ్ళు సినిమా యాక్టర్స్ని చూస్తారు. వాళ్ళు అట్లా చేస్తున్నారని వీళ్ళు కూడా ఫాలో అయిపోతూ ఉంటారు. అందుకే ఒక సినిమా తీసినా కూడా అందరికీ కూడా ఉపయోగపడేట్టుగా తీయాలి. వాళ్ళని అనుసరిస్తారు లేకపోతే జనాలందరూ కూడా. కాబట్టి నాయకులు అనేవాళ్ళు గొప్ప వ్యక్తులు, వీళ్ళని సామాన్య జనాలందరూ కూడా అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని, ఉత్తమ కర్మలు
వాళ్ళు ఏవైతే ఇప్పుడు ఒక టీచర్ ఉన్నాడు, ఆ టీచర్ ఉన్నప్పుడు ఆ ఉపాధ్యాయుడు కూడా నాయకుడే. ఉపాధ్యాయుని పిల్లలందరూ అనుసరిస్తారు. మంచి మంచి ఉపాధ్యాయుడు అనుకోండి, అన్ని సత్కర్మలు చేస్తూ ఉంటాడు. పిల్లలకి అన్ని నేర్పించేది కూడా అలాగే నేర్పిస్తారు. విద్యను కూడా అలాగే నేర్పిస్తారు. ఆ ఉపాధ్యాయుడు అంటే విపరీతమైన భక్తి ఉంటుంది. ఆ గురువు మీద గౌరవం ఉంటుంది. వాళ్ళు చెప్పినవన్నీ కూడా చేస్తూ ఉంటారు వీళ్ళు పిల్లలు. వాళ్ళని అనుసరిస్తారు. అదే నాయకులు. నాయకులైనా అంతే. తల్లిదండ్రులు సక్రమంగా లేకపోతే సమాజమే పాడైపోతుంది. ఆ ఆ విధంగా వీళ్ళందరూ కూడా గొప్ప గొప్ప వ్యక్తులు అనమాట. వీళ్ళందరినీ కూడా వీళ్ళందరూ కూడా ఉత్తమమైనటువంటి కర్మల్ని చేయాలి. ఈ ఉత్తమమైన కర్మలు చేయటం ద్వారా అందరినీ కూడా సరైన మార్గంలో నడిపించాలి. అదే ఇక్కడ మనకి ప్రభుపాదుల వారు కూడా చెప్తారు. నాయకులు వీళ్ళందరూ కూడా ఆ, వీళ్ళందరినీ కూడా మనం అనుసరిస్తాము కాబట్టి వాళ్ళందరూ సక్రమమైన దీంట్లో ఉండాలి. ప్లీజ్ డోంట్ స్మోక్. నేను వాడు తాగుతూ ఉంటాడు, తింటూ ఉంటాడు, బ్యాడ్ హ్యాబిట్స్ కలిగి ఉంటాడు, నువ్వు చేయొద్దు చేయొద్దు అని చెప్పి సభల్లో చెబితే ఉపయోగం ఏమన్నా ఉందా? ఆ? లేదు కదా. చెప్పావులే పోయా, నువ్వేమో అన్నీ అనుభవిస్తున్నావు, ఇంద్రియ తృప్తిలో ఉన్నావు, మమ్మల్ని ఏమో కంట్రోల్ చేసుకోమంటున్నావు, పో అంటారు జనాలు. మేము కూడా నీలాగే ఉంటాం. అందుకే రాజులు కూడా పూర్వకాలము వాళ్ళు వాళ్ళకి ఋషులు ఉండేవాళ్ళు, అందరూ చెప్పడానికి, మంచి చెప్పడానికి. ఋషులు ఎటువంటి ప్రాబ్లం వచ్చినా సరే ఋషులు సరి చేస్తూ ఉండేవాళ్ళు. బ్రాహ్మణులు ఉండేవాళ్ళు, ఋషులు ఉండేవాళ్ళు. వాళ్ళందరూ కూడా సమావేశమై రాజుని రాజ్య పరిపాలన సక్రమంగా జరిగేట్టుగా వాళ్ళు చూస్తూ ఉండేవాళ్ళు అనమాట. రాజు వాళ్ళ మాట వినేవాడు. ఇప్పుడు లీడర్స్ ఆ విధంగా లేరు. సహజమైన నాయకులు జాగ్రత్తగా వ్యవహరిస్తారు. తల్లిదండ్రులు, ఉపాధ్యాయులు, దేశాధినేతలు మొదలైన వారు. కాబట్టి మీ నాయకుడిని జాగ్రత్తగా ఎంచుకోండి. ప్రభుపాదులు వంటి విశ్వసనీయమైన భక్తులను, వేదాల్లో తెలిపినటువంటి వ్యక్తులను ఎంచుకోండి. ఎవరైతే భక్తులైతే ఉంటారో వాళ్ళని నాయకులుగా ఎంచుకోవాలి. భక్తుల మనస్సు కానీ, వాళ్ళ పద్ధతులు కానీ, వాళ్ళు చేసే పనులు కానీ అన్నీ కూడా సక్రమంగా ఒక పద్ధతిలో ఉంటాయి. కాబట్టి అలాంటి వాళ్ళని ఎంచుకోండి అని ప్రభుపాదుల వారు కూడా చెప్తున్నారు అనమాట. అలాంటి వాళ్ళని నాయకులుగా ఎంచుకుంటే మీరు కూడా సుఖంగా ఉండగలుగుతారు. నెక్స్ట్ నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాస్తమవాప్తవ్యం వర్త ఏవ చ కర్మణి. ఓ పార్థ, ముల్లోకాల్లోనూ నేను చేయవలసిన పని ఏమీ లేదు. నాకు లేనిది కానీ కావాల్సింది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. ఇవన్నీ నేను చేయాల్సిన అవసరం లేదు. నేను చేయాల్సిన ఏదీ లేదు. ఇప్పుడు ఇట్లా నీకు చెప్పాల్సిన అవసరం కూడా నాకు లేదు. అయినా కూడా నేను అవతారాలు తీసుకుంటూ ఉన్నా. అవతారాలు తీసుకుంటూ ఉన్నాను. నేను అన్ని పనులు కూడా చేస్తూ ఉన్నా. ఆ ప్రహ్లాదుడిని రక్షించడం కోసంగా నరసింహ అవతారం వచ్చింది. ఇక్కడ ద్వాపర యుగంలో కృష్ణుడు వచ్చారు డైరెక్ట్గా. పరిత్రాణాయ సాధున వినాశాయ చ దుష్కృత ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. ప్రతి యుగంలో కూడా అవతరిస్తూ ఉంటారు భగవంతుడు. కానీ అవన్నీ నేను చేయాల్సిన అవసరం లేదు. అయినా కూడా చేస్తున్నాను. మీ అందరి కోసం కూడా నేను చేస్తున్నాను. ముల్లోకాల్లోనూ నేను చేయవలసిన పని అవసరం లేదు. నువ్వు కూడా అదే విధంగా నాకు అవసరం లేదు అని నువ్వు వదిలేసి వెళ్ళిపోవడం కాదు, నువ్వు చేయాల్సిన కర్మని నువ్వు ఆచరించాల్సిందే అని చెప్పినని భగవంతుడు చెప్తున్నారు అనమాట. అంటే చేసి చూపిస్తున్నారు భగవంతుడు. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వసః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యాలు కూడా ప్రకృతి త్రిగుణాల చేతనే చేయబడును. కానీ జీవాత్మ మిథ్యాహంకారంతో కర్మలను తానే చేస్తున్నానని తలుస్తాడు. అది మిథ్యాహంకారం. నేనే చేస్తున్నాను, నేను తెలివిగలవాడిని కాబట్టి ఇంత డబ్బు సంపాదించాను,
అన్నీ నేను ఇంత పెద్ద ఇల్లు కట్టించాను, ఇంత మంచి కారు కొనుక్కున్నాను, నేను చాలా తెలివిగలవాడిని అని చెప్పినాను ప్రతివాడు అనుకుంటాడట. అదే వాడికి ఏదైనా నష్టం వచ్చిందనుకోండి, వాడి మీద వేసుకోడు వాడు. అది ఇంకా వేరే విధంగా వెళ్ళేందుకు ప్రయత్నం చేస్తాడనమాట. అట్లా గుణాలు ఇవన్నీ ఏంటంటే గుణాల ప్రభావం. సత్వగుణము, రజోగుణము, తమో గుణం, ఈ 3 గుణాలు కూడా ఉంటాయి. ఆ గుణాలు మనిషిని బంధింపజేస్తాయి అన్నమాట. ఈ గుణాలు త్రిగుణాల మూలంగా, ఆ ప్రకృతి త్రిగుణాల మూలంగా మనిషి బంధింపబడుతున్నాడు, బద్ధజీవి అయిపోతున్నాడు. ఇవన్నీ ఈ గుణాల ప్రభావం ఎప్పుడు వస్తుంది? అహంకారం, మిథ్యాహంకారం మూలంగా ఈ గుణాల ప్రభావం చూపిస్తుంది అనమాట మనిషి మీద. నేను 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 అని ఎప్పుడైతే అంటూ ఉన్నాడో అప్పుడు అహంకారం అనేది పోదనమాట. పోనందువల్ల ప్రతిదీ కూడా నేనే చేస్తున్నాను అనుకుంటాడు. నెక్స్ట్ మా హరే కృష్ణ మాతాజీ, అరుణాశ్రీ మాతాజీ. నెక్స్ట్ 27 అయిపోయిందా? ఉన్నది ఇంకా. అమ్మా హరే కృష్ణ. మాతాజీ హరే కృష్ణ. నెక్స్ట్ ఏంటి, మూవ్ అవ్వట్లేదా? ప్రాబ్లమా ఏమన్నా? చేస్తున్నాను మాతాజీ. అయిపోయింది 28. ఇది నేను చెప్పేస్తాను. ద్రవ్య యజ్ఞాస్తపో యజ్ఞ యోగ యజ్ఞస్తథా పరే స్వాధ్యాయ జ్ఞాన యజ్ఞాశ్చ యతయః సంసిత వ్రతాః. తమ భౌతిక వస్తువులను తీవ్ర నియమనిష్టలను ఆహుతి చేయుటచే జ్ఞాన ప్రకాశం కలవారై యథావిధిగా వ్రతములు చేయుచు అష్టాంగ యోగమును అభ్యసించువారు కొందరు కలరు. మరికొందరు దివ్య జ్ఞానాభివృద్ధి కోసం వేదాధ్యయనం చేయుదురు. అది వేదాధ్యయనం కొంతమంది చేస్తారు. జ్ఞాన సముపార్జన కోసం వేద పండితులు, తర్వాత అష్టాంగ యోగం కొంతమంది ఆచరిస్తారు. ఇవన్నీ కూడా చేస్తూ ఉంటారు. అన్నింటికన్నా కూడా భక్తి యోగమే శ్రేష్టమైంది. ద్రవ్యమయ యజ్ఞం అని పేరు దీన్ని. వైద్యశాలలు, వృద్ధ గృహాలు, ధర్మ సంస్థలు, ఇవన్నీ కూడా ధర్మ వ్యాపారాలు ఇవన్నీ కూడా చేస్తూ ఉంటారు. ఇవన్నీ కూడా ద్రవ్యమయ యజ్ఞం అని చెప్తారు దీన్ని అని చెప్పనని ప్రభుపాదులు వారి భాషల్లో చెప్తున్నారు మనకి. హరే కృష్ణ. 4వ చాప్టర్లోకి వెళ్ళిపోయాను. ఏంటి అక్కడితో అయిపోయిందా? ఒక్క నిమిషం అమ్మా, ఎన్ని శ్లోకాస్ ఉన్నాయో చూసుకుని నేను చెప్తాను. 27 కదా చెప్పింది అమ్మా, చాలా ఉన్నాయమ్మా. 27 తర్వాత 36. అర్జున ఉవాచ అధకేన ప్రయుక్తోయం పాపం చరతి పురుషః అనిచ్ఛన్నపి వార్ష్ణేయ బలాదివ నియోజితః. వృష్ణివంశ సంభూతుడమైన ఓ కృష్ణ, అనిష్టముగానైనా మానవుడు బలవంతంగా నియోగింపబడిన వాడై దేనిచే పాపకార్యాలు చేయుటకు ప్రేరేపింపబడుతున్నాడు. పాపకార్యాలు ఎందుకు చేస్తున్నాడు మానవుడు అని చెప్పినని అడుగుతున్నారు అనమాట అర్జునుడు. శ్రీ భగవాను వాచ కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. దేవాదిదేవుడైన శ్రీకృష్ణ భగవానుడు చెప్తున్నారు. ఏం చెప్తున్నారు? అర్జున, రజోగుణ సంపర్కం వలన పుట్టిన కామమే కోపంగా పరిణమిస్తుంది. ప్రపంచమునకు సర్వమును మింగునట్టు పాపముతో కూడినట్టు గొప్ప శత్రువు ఇదే.
రజోగుణం మూలంగా రజోగుణం మూలంగా ఈ విధంగా అంటే నేను నాది అంతా నాకే కావాలి, అందరికన్నా గొప్పవాడిని నేనేను అని ఎప్పుడైతే అనుకున్నారో అది రజోగుణం. ఇప్పుడు రావణాసురుడు రజోగుణం మూలంగా అంతా నాకే కావాలి, ఏది అందంగా ఉంటే అది మొత్తం నేను తీసుకొచ్చి పెట్టుకోవాలనుకున్నాడు. అనుకుని ఆ సీతమ్మని తీసుకెళ్ళి పెట్టుకున్నాడు అంతఃపురంలో. అక్కడ దీంట్లో పెట్టాడు తీసుకెళ్ళి ఆయన రాజ్యంలో. వెంటనే మొత్తం వంశం మొత్తం నాశనం అయిపోయింది. ఆ రజోగుణం మూలంగా సంభవిస్తుంది అంతా కూడా అని చెప్పనని చెప్తున్నారు. ధూమేన ఆవ్రియతే వహ్ని యథాదర్శో మలేన చ యదుల్బేన కృతోద్గర్భాస్తథా తేనేనమావృతం. అగ్ని చేత పొగ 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 ఏమవుతుంది, ఆ పొగ మూలంగా అగ్ని కనిపించదు మనకి, అగ్నిని పొగ ఆవరించేస్తుంది అనమాట. అట్లాగే దుమ్ము చేత అద్దం కప్పబడిపోతుంది, అద్దం ఉన్నట్టు తెలియదు మనకి. మన ప్రతిబింబం చూసుకోవాలంటే ప్రతిరోజు అద్దాన్ని శుభ్రంగా తుడుచుకోవాలి. అట్లాగే గర్భము మావి చేతను ఆవరింపబడి ఉండునట్లు జీవుడు కూడా కామం యొక్క వివిధ దశలచే ఆవరించబడి ఉన్నాడు. ఎట్లా అయితే వాటికి ఆ దుమ్ము మూలంగా ఏమి కనిపించకుండా అయిపోతున్నదో అట్లా జీవుడు ఆత్మ ఏంటి దేహంలోకి ప్రవేశించగానే ఈ దేహం నాది అనుకుంటుంది, అంతా నాది నాది నా వాళ్ళు అంతా నాది అనుకుంటున్నందువల్ల తనను తాను మర్చిపోతున్నది, తను చేయాల్సింది ఏంటి అన్నది మర్చిపోతున్నది. ఆవృతం జ్ఞానమే తేనా 37, 38, 40, 41, 43. ఇంద్రియాణి మనోబుద్ధి రస్యాధిష్టానముచ్యతే ఏతైర్విమోహాయత్యేషా జ్ఞానమావృత్య దేహినాం. ఇంద్రియాలను మనస్సును బుద్ధి ఈ కామమును స్థావరాలు, వీని ద్వారా కామము జీవుని యథార్థ జ్ఞానమును కప్పిపుచ్చి అతనిని కలతపరచును. ఇంద్రియాలు మనసు బుద్ధి ఇవన్నీ కూడా ఆ కామానికి స్థానాలట, కోరికకి. ఇంద్రియాలంటే ఏంటి? పంచ జ్ఞానేంద్రియాలు కూడా పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, మనసు బుద్ధి. ఆ మనసులో మొత్తం అన్నీ స్టోర్ అవుతాయి అన్నమాట. కోరిక కలుగుతుంది, ఆ ఇంద్రియాలకు సంబంధించిన కోరిక మనసులోకి వెళ్తుంది. ఆ మనసు కన్నా బుద్ధి శ్రేష్టమైంది, బుద్ధి కన్నా ఆత్మ శ్రేష్టమైంది. కాబట్టి మనసుని బుద్ధి కంట్రోల్ చేయాలి. కంట్రోల్ చేయలేకపోతే తప్పులు చేసేస్తాం అన్నమాట. తస్మాత్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. అందుకే భరతవంశస్థులో శ్రేష్ఠుడు అయిన అర్జున, మొట్టమొదట ఇంద్రియాలను నిగ్రహించుటచే గొప్ప పాపచిహ్నమైన ఈ కామమును నిగ్రహించి జ్ఞానమును ఆత్మానుభవమును నాశనము చేయనట్టు దీనిని సంహరింపుము. ఆ కామం కోరికను ఎట్లా నేను కంట్రోల్ చేసుకోవాలని అడిగాడు అర్జునుడు. కామం అనే కోరిక అసలు ఎందుకు కలుగుతుంది, దాన్ని ఏ విధంగా కంట్రోల్ చేసుకోవాలి అని అడిగితే భగవంతుడు చెప్తున్నారు, ఈ కామాన్ని నువ్వు కంట్రోల్ చేసుకోవాలి. పాపం ఎందుకు చేస్తాడు ప్రతి జీవి అని చెప్పి నన్ను అడిగాడు అర్జునుడు. అడిగితే ఆ పాపము కామం మూలంగా చేస్తున్నాడు, ఆ కోరిక మూలంగా. ఆ కోరికని కంట్రోల్ చేసుకుంటే గనక, నిగ్రహించుకోగలిగితే పాపాన్ని చేయడం అన్నమాట. అదే చెప్తున్నారు ఇక్కడ. పాపచిహ్నమైన కామాన్ని నిగ్రహించి జ్ఞానాన్ని ఆత్మానుభవమును నాశనం చేయనట్టు దీనిని సంహరింపము, ఆ కోరికని చంపేసుకో నువ్వు అని చెప్తున్నారు ఇక్కడ భగవంతుడు. 41, 43. ఏవం బుద్ధే పరం బుద్ధ్వా
సంస్తభ్యాత్మానమాత్మన జయ శత్రు మహాబాహో కామరూపం దురాసదం. గొప్ప బాహుబలములు గలవు అర్జున, ఈ విధముగా లౌకికములైన ఇంద్రియముల కంటెను మనసు కంటెను బుద్ధి కంటెను ఆత్మ అతీతమని తెలుసుకొని మానవుడు అత్యున్నతమైన ఆధ్యాత్మిక బుద్ధిచే మనస్సును నిశ్చలమన్నించుకొని ఆ విధముగా ఆధ్యాత్మిక బలమును సంపాదించుకొని అనపశక్యము గాని కామమును శత్రువును జయింపవలెను. నువ్వు బాహుబలాలు ఉన్నాయి నీకు, నువ్వు చాలా వెలుకాడివి, నువ్వు మంచి యుద్ధంలో నువ్వు ఆరితేనటువంటి వాడివి అర్జున. నువ్వు ఈ విధంగా ఈ ఇంద్రియాలన్నీ కూడా ప్రకోపిస్తూ ఉంటాయి. కాబట్టి ఇంద్రియాల కన్నా కూడా మనసు శ్రేష్టమైంది, మనసు కన్నా కూడా బుద్ధి శ్రేష్టమైంది, బుద్ధి కన్నా అతీతం ఆత్మ, ఆత్మ శ్రేష్టమైంది. కాబట్టి ఆత్మ అతీతం అని తెలుసుకొని ఇవన్నీ కూడా ఆత్మకు అతీతం. కాబట్టి ఆ విషయాన్ని తెలుసుకో నువ్వు. ఆత్మకేం కావాలి? ఆత్మానందం ఎప్పుడు లభిస్తుంది మనిషికి? భగవంతుడి సేవలో లభిస్తుంది. ఎవరు చేయాల్సిన కర్మలు వాళ్ళు చేసుకుంటూ సింపుల్గా జీవితాన్ని గడుపుతూ భగవంతుడి సేవకి ఎక్కువ సమయాన్ని వెచ్చించడం ద్వారా ఆత్మానందం కలుగుతుంది. అత్యున్నతమైన ఆధ్యాత్మిక బుద్ధి చే కృష్ణ చైతన్యం చేయి. కృష్ణ చైతన్యంలో ఉండు నువ్వు. మనస్సుని మనస్సుని ఎట్లా కంట్రోల్ చేసుకోవాలి? ఇప్పుడు ఎప్పుడు పెడితే అప్పుడు వెళ్ళేసేసి కాస్త నోట్లో వేసుకొని వచ్చేసి తినేస్తూ ఉంటారు. అది కృష్ణ చైతన్యంలో భక్తులకు అది తప్పు. మనం ఏది తిన్నా సరే భగవంతుడికి నివేదన చేయాలి. నివేదన చేసి అది తీసుకోవాలి. ఆఫర్ చేసింది ఒక టైం ఉంటుంది, ఒక పద్ధతి ఉంటుంది, ఆ పద్ధతి ప్రకారంగా చేయాలి. అప్పుడు ఆ కృష్ణ చైతన్యంలో ఉన్న వాళ్ళకి ఒక పద్ధతి, ఒక దీని ప్రకారంగా ఒక ఆర్డర్లో నడుచుకుంటూ ఉంటారు. వాళ్ళకి ఆటోమేటిక్గా ఇంద్రియాలన్నీ కూడా కంట్రోల్ అయిపోతాయి. ఆత్మలో ఈ మనసులో ఉన్నటువంటి అంతఃకల్మషాలన్నీ కూడా తొలగిపోతాయి. కాబట్టి ఆధ్యాత్మిక బలాన్ని సంపాదించుకుని అణపశక్యంగానే ఆధ్యాత్మిక బలం పెరుగుతుంది. అప్పుడు వాళ్ళకి బలం పెరిగినప్పుడు ఆటోమేటిక్గా ఇవన్నీ కంట్రోల్ అయిపోతాయి. కంట్రోల్ అయిపోయి కామాన్ని జయించగలుగుతావు. ఇది నీకు శత్రువు, కాబట్టి దీన్ని నువ్వు జయించగలుగుతావు అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.